สิ มื้อนี้แม่นมื้อดี ปีนี้แม่นปีเฮา ผู้พระเจ้าให้คอยคุณขวัญ กะว่ามื้อนี้วันนี้วันหมอสร้างไฮ่ได้เข้าห่วงนา กะว่ามื้อนี้หมอสร้างนาได้เข้าห่วงก่อน ว่าสิ มื้อนี้แม่นมื้อดีวันดี อมุตตันโส ตอกใบนี้แม่นตอกไม้จันทน์ ขันใบนี้แม่นขันไม้แก้ว ขุนนางดาตกแต่งแล้ว จึงได้ย่อมา ชัยตุภวัง ชัยมังคลัง กาสาโอกาสา ถึงฤดูกาลเดือนห้าฟ้าฮ้องคำ เดือนหกฝนตกฟ้าฮ้อง ฝนเนืองนอง ฝนนองไหลหลั่งลงมา ชาวนาจึงหาผ้าและขวัญดำคม บางเข็นไม้แบกไปใส่ป่าไม้ไถนา ฟันปะเนียงไถนา ถึงเคหาไว้ใต้ล่าง ฝูงหมู่ช้างเขาจึงมาดู มีทั้งง่อนไถใหญ่ใบปะเนียงหนานำเอามาดาแต่งแล้วเป็นไทยแก้วเกิดคุณมา แบกไปใส่ แบกไปไถนาไปแหก มีทั้งเอกอันงอ ผ้าข้อความเสือกทอง ไถของเพื่อความแฮง ถืกดินเข็งเพื่อหักไม้ ไถลวดไวไหลวันคา ยายไปทั่วไฮ่หว่านเข้าใส่ในตม พาบ่ลมตกแต่งหากออก แบ่งเป็นใบพร้อมกันไปลกออก หาตอกมาคิวเป็นลาดริ้วไปเสีย เขาจึงเอาไปตั้งไว้เป็นซุ้ม ชุมนุมกันไว้เหลือหลายเดียลาดาคาดไว้แลออก เอากามาดำ ปักใส่ตม ถมใส่ผง ก็จึงได้หลายตนดำหันหน้าหันหลังไปมา ตามภาษาไทยนาและไทยนอกดำ ขอกและดำกลางดำนั้นก็จึงได้หลายตน ลายมือพันเขาจึงปองใบวีเขียวกะจี หอมห่วงเฮาลุ่มพระเจ้าอยู่ไปมา ทาละกาหมู่เด็กน้อย ไปคอยเฝ้าเสาและเย็นนกกระเต็น นกจิบนกหยาบอย่าได้มาคาบจิกกินในดินและในน้ำ กำนอกเลนนอนกลางพวกปวงฟันอย่าได้มากินไก่ ฮอดมื้อใดพอประมาณ เจ้าจึงถอย เจ้าจึงมั่นทองเก็บแผ่ออกได้เป็นห่วง ถึงเดือน 12 เจ้าจึงเรื่องกกเหี่ยว เขาเกี่ยวเจ้าตากไว้สู่ไฮ่สู่คัน สองสามวันก็จึงกู้เจ้าแล้ว คันเหล่าแก้วเขาจึงหาบเจ้าไป ห่วมในลานเหมือนกองหาด ฮอดมื้อฟาด ฮอดมื้อหาดแสนดี เขาจึงม้างเจ้าลง เขา จึงม้างเจ้าหลีลงมา ค้อนสั้นเขาก็ตี ค้อนฮีเขาก็ฟาด เขาจึงเอาเจ้าตั้งไว้ในลาน ดูสภาพดีระนาดเหลือหลาย ฟองบางฟองเอาเข้ามาเหยียบย่ำ ย่ำเล่ผงธุลี พวกไงวินไปเบื้องซ้าย สีขวา สีวายเวียนไปเบื้องขวา สีซ้ายมือเบื้องซ้ายถือเสือกควาย มือเบื้องขวาถือค้อน ตีเตะและตีต่อย ตีคอยและตีแฮง ตีปักปัก ตีแป้งแป้ง แยงแหลกแล้วจึงเอาควายออก เขาจึงเอาน้ำคลองและน้ำไผ่มากวาดไว้เฟียง มนต์นั้นสีแล้วจึงบอกแม่แก้วแก่นให้เอาแล่นไปหาเหล้าดองยา หาลุงตาและพี่น้อง เอาใส่กอง กองขึ้นเป็นกองแล้วจึงปองไปที่ลาบและเมี่ยงหมาก มีทั้งตองอ่อนและตองเขียว ยอดคุณเพียวอันงาม หอมกระจรจันทร์คู่หอมงามตามภาษาของชาวโลก มีทั้งต้มไก่โอ่งบรมวน สามสมควรผู้อ่านขอนิพพานคันลาว ปลายแหลมยาวอาจลาด มีทั้งเสื้อผ้าอาดขาวดี มีทั้งทอง มีทั้งทองเทียนสีติดไต มีทั้งฝ้ายอ่อนฝ้ายมงคล มีทั้งบายศรีตั้งไว้สวยรวย สวยรวย เดียนาดาขึ้นควาย ขวางเหลือตาแล้วนา งวกปักไฟสีเจเหล้า ดูแลงามมองอาจ จึงไปอาราธนาอาจารย์ผู้ฉลาด มานั่งสูตรควรว่า มายืน ให้เจ้ามาจากปากมังคนลาย ให้เจ้ามาจากปากควายตัวเขางอง ให้เจ้ามาจากปากสร้างตัวงางู ให้เจ้ามาจากปากโกงและปากกระต่าย ให้เจ้ามาจากปากสร้างตัวงาตัน ให้เจ้ามาจากปากหมูสั้นและหมูกุขาบ ให้เจ้ามาจากปากนกกระจิบนกกระจาบ ข้าเจ้าขัวบินบูน ให้เจ้ามาจากปากนกเขาเขียว ให้เจ้าอยู่สวัสดี กิน 10 ปีอย่าได้บุก จก 10 ปีอย่าได้ลงว่า มาอยู่ เม็ดหนึ่งตักไปซื้อควายโตเขางอง เม็ดหนึ่งตักไปซื้อของเก่ากำ เม็ดหนึ่งตักไปซื้อคำได้ 90,000 เม็ดหนึ่งตักไปใส่ ตักไปซื้อกาให้ได้ข้าวเหนียวเหยียด เม็ดหนึ่งตักเอาผู้เฒ่า ให้เราขายของว่า มาอยู่ เพิ่นตักใส่ดังอย่าได้บินหนี เพิ่นตักไปสีอย่าได้ตื่นเต้น ข้าวเหนียวให้เจ้าอยู่เล่า ข้าวเจ้าให้มาอยู่ลาดเหยียบค่ำ เขาตักตำไปใส่เล่า เจ้าอย่าได้ปล่อยหมู่เด็กน้อยเหยียบ มีเฟียงเจ้าอย่าเคืองคำเคียด เขาเอาเจ้าแลกสีเสียด แลปูนผู้ แลปลาทู แลเสื้อผ้า เจ้าอย่าได้เคืองหมู่เจ้า เมืองกินเจ็บ เจ้าเขาช้างหลวงไปซอยซาด ก็อย่าได้ตื่นทวง เจ้าอย่าพวงไปนำเบือสารคือ เอาเจ้าไปขายเล่นเลง ก็อย่าได้ฮ้อน ให้เจ้าเต็มดีดังเก่า อย่าได้บกเป็นหาด อย่าได้ขาดขึ้นวังสะปะ กาลังยังบริบูรณ์ดีคือเก่า อาคัจฉมาโภชนัง ขีขังมามา มัทยังชยาตุชยวังภา ชยมังคลัง ชยมหาคุณ อุอามุมะมุนมา สวาหายา สาธุ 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 หม่องว่านี่ก็จบฮอดนี่เด้อ จบฮอดนี่ อันนี้เป็นการตกแต่งเครื่องบูชาแม่โพสพ และเครื่องบวงสรวง ข้าวน้ำเฮ็ดตามอย่างนี้ มีอาหารหวานคาว หมากภูบุหรี่ บ่ว่าสิเป็นกล้วยอ้อย เฮ็ดใส่ขันห้า เฮ็ดกระทง เฮ็ดใส่กระทง หรือสิเฮ็ดเป็นกล้วยก็ได้ ใส่กระทงก็ได้ แล้วแต่ แต่ว่าใส่กระทงนั่นล่ะ ส่วนมากเขาเจ้าเคยเฮ็ดจั่งซั้น ก็แล้วแต่สะดวก เป็นกล้วยใส่กระทง แล้วก็บรรจุ แล้วแต่สิผู้สิเฮ็ดเด้อ นำข้าวตอกดอกไม้ธูปเทียน ธูปเทียนก็ใส่อัน เทียนก็ใส่อันละคู่ เป็นห้าอันนั่นละ คือกันกับแต่งขันห้านี่ล่ะ วางบนแท่นบูชา แล้วก็จัดเตรียมเครื่องบริวาร สิเตรียมไว้แท่นบูชาที่เคยเฮ็ดนั่นล่ะ คันเฮาบ่เคยเฮ็ดทุกปี แต่ไปแต่ก่อนมีเนาะ ซุมื้อบ่มี เฮาก็ตั้งขึ้นใหม่ ตั้งขึ้นใหม่ มันจะไปเพื่อบูชาแม่โพธิ์ศพ แม่ธรณี เจ้าที่เจ้าฐาน ผู้ปกปักรักษา พอเฮาเพิ่นขออนุญาตเพิ่น แล้วก็มอบ บอกกันที่เกี่ยวข้าวเกี่ยวน้ำ สิลงทำพิธี บ่ว่าเฮาก็เอาฤกษ์เอาชัย เกี่ยวข้าวมาเก้ากอ เฮ็ดเก้ากอน้อยๆ เฮ็ดเก้ากอ ไปวางบนแท่นบูชา แล้วก็เฮ็ดแบบโบราณบูชาแม่โพธิ์ศพ หลังจากนั้นสองชั่วโมงก็พากันเอาคนไปเกี่ยวข้าว เกี่ยวข้าวเกี่ยวน้ำ เขาเจ้าสิเฮ็ดก่อนเกี่ยวข้าวนะ เอาข้าวขึ้นเล้า เขาเจ้าก็เฮ็ด แล้วก็เฮ็ดปีละเทื่อดอก แล้วแต่ผู้ บางคนเขาเจ้าก็เฮ็ดตอนลงไฮ่ลงนาก็มีคือกัน เฮ็ดแบบพิธีโบราณว่าถ้าไปซอยข้าว ซอยกันมาเฮ็ด ทำพิธีแหกก่อนน่ะนะ แหกก่อนคือเอามาลง เกี่ยวให้มันแล้ว มันทั่ว เฮ็ดทำพิธีลงไฮ่ก่อน ลงไฮ่ลงนา เฮ็ดบูชาตามนี่ล่ะ อันนี้คือว่าพิธีแบบโบราณ ให้อ่านเบิ่งตามนี่เลยเด้อ อ่านเบิ่งตามนี่เลย แล้วก็สมัยแต่ก่อนก็สิเฮ็ดลาน สมัยแต่ก่อนเก็บข้าวใส่ล้อม เอิ้นชะล้อม เตรียมไว้แต่ใส่ลาน ลานก็สมัยแต่กี้ก็เป็นขี้ควาย ขี้ควาย เอามาใส่น้ำจักหน่อย ใส่น้ำจักหน่อย แล้วก็มาผสมกันเทให้จนเรียบร้อย เป็นเรียบๆ แล้วให้มันแห้ง แล้วจั่งเอาข้าวมาวางกองสวย ทำเป็นห้างขึ้นนอนนา ตีข้าว สีข้าว นวดข้าว เขาเอิ้นนวดข้าวนั่นล่ะ นวดข้าว ตีข้าว บ้านเฮาเอิ้นตีข้าว ภาษาไทยเอิ้นนวดข้าว ให้เรียบร้อย ซอยกันตั๊ว หาไก่มาต้มสู่กันกินตั๊ว สมัยแต่ก่อนลงแขก เอิ้นคำว่าลงแขก บ่แม่นแบบสมัยใหม่เด้ คันสมัยใหม่ คันว่าลงแขกนี่มันเป็นคำที่น่าเกลียด เอาผู้หญิงไปลงแขก คันเขาเอิ้นลงแขกสมัยใหม่ สมัยเก่าคำว่าลงแขกคือว่านพี่ว่านน้อง มาซอยเฮ็ดเวียก บ่เกี่ยวกันกับเงิน เฮ็ดนาข้อยนี่แล้วก็เฮ็ดนาผู้อื่นต่อไป ต่อไป แล้วก็จัดข้าวน้ำโภชนะกายาหารให้พี่ให้น้องเลี้ยง พู้นแล้วจนถึงเดือน 3 ขึ้น 3 ค่ำ ก็จั่งทำพิธีสูตรขวัญต่อ อันก่อนเกี่ยวข้าว ก่อนสิลงไฮ่ลงนา สมัยแต่เก่าเฮ็ดจั่งซั้น ซุมื้อก็เฮ็ดแบบง่ายๆ เฮ็ดปีละเทื่อ ก็ตั้งเจ็ดดอกไม้ อาหารหวานคาว ธูปเทียนไปวางไว้เล้าข้าวและยุ้งข้าวก่อน ให้หัวหน้าครอบครัว ก็ไปเว้าขอขมาให้แม่โพธิ์ศพ เพื่อที่เอามากินปีละเทื่อ ทำปีละเทื่อ อิหยังก็ว่าไปเนาะ